พุ่นครับ เงาจนสุดขอนครับผม นี่ดอกงามๆเลย โอ้ย มา จวดๆกันมาพี่น้อง งามอีหลีครับผม แม่นไหม อุ้ย เก็บมันมือแฮงครับ พุ่นน่ะ อุ้ย ขาใหญ่แฮงครับนี่ ดอกหนา ดอกมุกครับ ดีครับ โอ้ย โอ้ย เป็นแถวสายลายลงมาเลยครับนี่ สุดยอดครับผม มันกระดอกใหญ่ๆไง ดอกนี้สุดยอดครับ หมดข้างล่างครับผม โอ้ หมดบุญ โอ้ย เป็นไดเป็นได เก็บขึ้นมาขึ้นมา สุดยอดอีหลีครับผม ครับ ดีครับ โอ้ ย งามแฮงครับ งามอีหลีครับผม ตึบตับตึบตับ โอ้ย เบิ่งนี่ครับ โอ้ย เป็นสอเป็นสันอยู่ครับผม ว่าเป็นดอกไม้เอาโลดครับผม มีแต่ขามุกๆเลยครับนี่ โอ้ย สวัสดีครับ มื้อนี้ก็พบกับพ่อกับสองบ่าวครับ มื้อนี้สองบ่าวพี่น้องมาปีนภูครับผม มื้อนี้ปีนภูหาเห็ดบดเห็ดลมครับ มื้อนี้เราก็มาพิกัดบ้านหนองเม็กครับผม ตำบลห้วยข่า อำเภอบุณฑริก จังหวัดอุบลราชธานีครับ อุ้ย มื้อนี้ปีนเขาสูงครับผม มื้อนี้ ครับผม สวัสดีพี่น้องสุผู้สุคนยามเช้าๆเด้อครับผม แม่นครับผม มื้อนี้สองบ่าวมาครับ แม่นะพาเลาะเนาะครับ แม่นครับผม มีแม่เราเก็บอยู่ทางหมุนครับผม แม่นครับ นี่ เอาขึ้นมา เอามาพอดแล้วครับพี่น้อง โอ้ย ดีนะครับ เต็มเลยครับผมบาด ขนาดขอน้อยๆหรอกครับนี่ โอ้ย หลายแฮง ขันขอนเพิ่นย่างยาวนี่เนาะ สิเหนียวจักหน่อยเด้อครับผม แม่นครับผม เห็ดขอนธรรมชาติครับผม ดอกอ่อนๆ ส่ำเหรียญ 5 เหรียญ 10 เนาะ นี่ครับ แกงแซ่บๆเลยครับพี่น้องนะ ดอกกำลังพอดีเลย แม่นครับ เหนียวเนาะ อันนี้บ่เหนียวปานใดเด้อครับนี่ บ่แม่น หมายถึงเวลาเฮาเก็บไป แม่นแม่น เพิ่นสิดึงยากหน่อยจักหน่อยครับ มาแล้วครับผม มาฮอดกับหมานเลยครับ ทางแม่เพิ่นให้ประเดิมก่อนเนาะ ตึบตับตึบตับอยู่ โอ้ย เห็นขอน สุดขอนนี่ติ กระตานบ่พอใส่หรอกครับนี่ อ่ะ มันหมานครับผม มันหมานนะครับบัดนี้ โอ้ย กำลังดอกพอดีกินครับ ทำปากปิ่งครับผม แม่นครับ อุ้ย ตัวนี้ขอนนี่เก็บง่ายครับ ขอนลมใหม่เนาะ แม่นครับ โอ้ ตัวนี้ดอกน้อยพอป่ะ เอาพี่ สิครับ นี่เขาจะเอามาปากปิ่งเนาะ กินละละลายในปากเลยเนาะ แม่นครับ อื่นลืดอื่นลืดครับพี่น้อง ครับ หอมแท้ๆเด้ครับ เห็ดป่านี่ แม่น มันคือจั่งเห็ดอันที่เขาเลี้ยงเนาะ แม่นครับ คนละอย่างกันเลย แม่นครับ นี่ครับ เห็ดเนี่ย มันกำลังพอได้กินครับผม จำ มาได้ไหม บ่แม่น จะเอาไปโลด จะปีนขึ้นโลด แม่กับพ่อคือกัน แม่อลังการ แม่นบอก แม่นบอก อุ้ย อุ้ย เต็มเลยจ้า ดีครับ คอนบินเด้อครับนี่ แม่นครับ อันนี้ยังบ่ปานใด เดี๋ยวเสียบ่าววงพาไปเบิ่งอีกครับนี่ แต่แม่นั่งขาบขอนไว้เลยครับ อู้ ดอกบวบเลยเนาะ แม่นนี่ นี่ ขาเพิ่น อู้ย เด็ดง่ายแฮง ไปบ้าง ยับไปแม่ โอ้ย เบิ่งนี่ครับ โอ้ย เป็นสอเป็นสันอยู่ครับผม ว่าแม่นดอกไม้เอาโลดครับผม มีแต่ขามุกๆเลยครับนี่ โอ้ย ดอกมุกๆทั้งนั้นเลยครับ ครับผม สุดยอดอีหลีครับ กำลังดอกงามๆ เป็นตากินเด้อครับนี่ อวบๆ มุกๆเลยครับ มีแต่ดอกงามๆ ในช่วงนี้ครับ แม่นครับ มันกำลังเริ่มออกใหม่ครับนี่ ที่บ้าน งามแฮงครับ นี่ อุ้ย ขาใหญ่แฮงครับนี่ ดอกหนา ดอกมุกครับ เห็ดขอนป่าธรรมชาติเด้อครับ แม่นครับผม อุ้ย เรียงแถวไปพุ้นครับผม อุ้ย ดอกกำลังพอดีเลยครับนี่ เป็นคักเป็นแน่เนาะ พุ้นนะครับ นะครับ นี่ครับ โอ้ย เป็นแถวสายลายลงมาเลยครับนี่ สุดยอดครับผม มันจะดอกยังไงวะเนี่ย ดอกอย่างนี้สุดยอดครับ พุ้นนะ ว่าแม่นดอกไม้ครับ โอ้ย แม่นครับ ดึงง่ายๆครับนี่ ตึบตับ ตึบตับ ลังขอนนี่เหนียวเหนียวนะครับพี่น้อง ลังขอนนี่เกาง่ายๆครับ ครับ พี่ นี่บ่าวดอกหนึ่งข้างใต้ ไหน ครับ ตอนนี้กันเลยครับผม ลามจนฮอดจังเทิงเลยครับผม เห็นครับ ออกหนาแฮง ไปแกงนี่คือจังสิ แซ่บหอมเลยครับ แม่นครับ เห็ดป่าพร้อมครับผม แม่น เพิ่นสิหอมเด้อครับนี่ พุ้นนะ อู้ย ดึงง่ายพร้อมครับ เก็บเห็ดบดนี่มันมือแฮงครับพี่น้อง นี่บ่ ข้างเทิงอีกสองสามดอก นี่ครับ สำเลียงหาครับนี่ สุดยอดเนาะ ขอนนี่ แม่นครับ นี่อีกห้าดอกมั้ง สี่ห้าดอก นะครับ โอ้ย งามๆนะครับ แต่ละขอนนี่เนาะ สุดยอดความงามครับผม กินแซ่บๆเลยครับ ดอกซ้ำนี่ ตึบตับตึบตับเลย นี่ เก็บมันมือแฮงครับ ครับ นี่ ดอกซ้ำนี่เนาะ ตัวนี้ไว้เพิ่นไงครับ มาเอามื้ออื่น โอ้ย ขอนบินนี่นะพี่น้องนี่ นี่ อุ้ย เป็นแต่ดอกด้านหนาครับ ข้างล่างกับหลายครับ แม่นครับ เพิ่นนั่นอยู่ไอ้หม่องหน้าผาเนาะ แม่นครับ แต่ลงไปได้อยู่ครับ มีหม่องยืนอยู่ โอ้ย ได้จุ่มงามเนาะ นี่เต็มตาอยู่ขอนนี่บ่เฮา นี่ สุดยอดครับผม พุ้น ยาวลงไปข้างล่างเลยครับผม อ่อนๆเลยเด้อครับนี่ โอ้ย มึงนะครับ งามแฮงครับผม แม่นครับ ปากปิงแล้วครับนี่ แม่นบ่ แม่นครับผม ถามกันเลยพี่น้องเลย นี่ ตัวนี้เอาไว้ครับ นี่ งามอีหลีเนาะ รอบแรกของปีเนาะ ครับ หอดข้างล่างครับผม อู้ หอดพุ้น เป็นไดเป็นได เก็บขึ้นมาเทิงมา สุดยอดอีหลีครับผม นี่ครับ นี่ดอกงามเลยนะบ่าว แม่นมั้งนี่ อ่อนๆเลยครับนี่ ดอกมันสีหอมๆนะครับ หอมกว่าเห็ดที่เขาปลูกอีกครับผม มันมือแฮง อ่ะ เดี๋ยวข้างล่างมันครับผม มีทั้งไต่บ่ อ่ะ นี่ นี่จะดอกงามเลยเนาะ แม่นครับ ข้างล่างก็มีเลย ใช่ปะ เอาได้บ่ได้ก็บ่ต้องเอา พี้ แม่น ข้างพี้ก็มี มีบ่ แม่น มันเครื่องมีบ่ ดอกกำลังพอแกงให้ทำนี่เนาะ แม่นครับ ละลายในปากเลยครับผม แม่น ไปข้างล่างมัน ตัวใด บ่ได้ครับน้อง เขาแม่เก็บอยู่เทิงเด้อครับผม นี่ดอกน้อยๆ เพิ่นก็ยังมีครับ เก็บไปนำสองบ่าวเรื่อยๆ ครับผม นี่ เห็ดข่อยเด้อ เห็ดเจ้าละ นี่ ปากปิงซ้ำเหนียวได้อยู่เด้ แม่นเอาได้ครับนี่ ละลายในปาก เก็บสองมือเลยครับนี่ ครับ นี่ก็ขึ้นหนึ่ง พี่ครับ โอ้ ย งามแฮงครับ งามอีหลีครับผม ตึบตับ ตึบตับอยู่ ตอนเราเก็บบักพริกพี่น้อง เก็บกระเป๋าได้ ทำไมมาเก็บกระเป๋าได้ กระเป๋าไขเนาะ เก็บกระเป๋าได้เด้อจ้า โอ้ย หลายครับแม่ ลงมาข้างล่างเลยแม่ ลงมาแล้วขึ้นบ่ได้เด้ บ่ มันมี เฮาลงไปอีก มันมีอยู่เด้ลูก มีอยู่ครับแม่ นี่ครับ อลังการงานสร้างครับผม ข้อยก็อยากกินแกงเห็ดบดแต่มัน นะ เออ อุ้ย ข้างล่างมีปะ พี่ครับ ทางพี้ก็มี เดี๋ยวเห็ดข่อย นี่ พูด พูด ผมเล่นกายกรรมมันนี่ ดีครับ ข้างล่างก็มีครับผม เห็นครับ นี่เจ้ากำลังขึ้นมา พูดนะ อุ้ย ปากปิงครับนี่ อลังการงานสร้างเนาะ แม่น มาต้นนำเอา นำเอาเลยครับพี่น้อง สองมือเลยครับนี่ นี่ ปลาทางพี้ก็มี เอ๊ะ นี่บ่ ยังบ่ทั้ง พี้ หมด ทางพี้ก็มี อีกสามดอก เอาเนี่ย ไปได้เพิ่น มันหมานครับผม นี่ มา เฮ้ย นี่ ยอดมัน นี่งาหนึ่งครับผม งาหน่อยเพิ่นเด้อครับนี่ น้ำกิ่งน้ำหยังมันก็ออกเนาะ แม่นครับ ดอกใหญ่ดอกหนากันเด้อครับนี่ ค้อนบินครับผม แม่น ค้อนน้อยบิน นี่ล่ะ นี่ครับ เนี่ย มาซำนี่เราไปแกง สองไม้สองมือเลยครับ บางหม่องก็เหนียว บางหม่องก็เก็บง่ายครับ แม่นครับ พุ่นครับ ยาวจนสุดขอนครับผม แม่น ดอกงามๆ เลย โอ้ย มา จวดๆ กันมาพี่น้อง งามอีหลีครับผม แม่นไหม อุ้ย เก็บมันมือแฮงครับ พุ่นน่ะ นี่ เดี๋ยวพี่ก่อน พี่ จะดอกอ่อนๆ เด้อครับนี่ ไป นี่ครับ อุ้ย เป็นแถวละทวาดอยู่เนาะ กำลังดอกพอดีครับ ซ้ำเหรียญ 5 เหรียญ 10 มีไต่ขอนก็มี ขันขอนใหญ่ที่พี่น้องเอ้ย สุดยอดเลยเนาะ นี่ขอนนี่ก็น่าเป็นจีหน่อย ขอนหน่อยดอกใหญ่แล้วครับ ดกว่าเป็นดกกาเนาะครับ แม่น เปิดปัดเปิดปัดอยู่ อุ้ย เก็บเห็ดบนนี่เก็บมันมือแฮงพี่น้อง ดีครับ เอาให้เบิดให้เรียบ นี่ครับ คุณครับ ข้างใต้บัด ขอนนี่มาเอามื้ออื่นครับนี่ เก็บสองมือเลยครับพี่น้อง มา เดี๋ยวว่าพุ่มใหญ่สถานที่ครับผม สุดยอดเนาะ นี่ครับ เงาไปเลยครับ เต็มขอนายเนี่ย บ่คือแต่งเห็ดตลาดเด้อครับผม นี่เห็ดตัวนี้สิหอม สุดยอดครับผม หอมเป็นพิเศษครับ แล้วก็สิมีรสชาติแซ่บกว่าเห็ดที่เฮาปลูกอยู่เนาะ แม่นครับ แต่เห็ดปลูกก็แซ่บเหมือนกันครับ เพราะว่าเพิ่นได้กลิ่นอายธรรมชาติเนาะ แม่นครับ เห็ดโรงเรือนก็สิได้กลิ่นอับๆ เนาะ แม่น นี่ครับ อีกยุ้มหนึ่ง แม่นครับ ขอนบ่ใหญ่ครับตัวนี้ แต่ว่าขาอวบแฮง มันขอนเพิ่นก็ใหม่เนาะ แม่นครับผม ไฟป่าเพิ่นมาเนาะ สุดยอดก็หมานเนาะ แม่นครับ โอ้ ก็สิไปต่ออยู่ครับ ช่วงบ่าย แม่นครับผม ไปหาเลาะต่ออยู่ครับ เห็ดกำลังออกเด้อครับนี่ นี่ อุ้ย มีแต่ดอกหนาๆ มุกๆ ครับ แม่นครับ นั่งเซามีแฮงจักบาทสองบาทครับ แม่นครับ ผม กินน้ำกินท่าแล้วก็สิไปครับผม มื้อนี้ดอกอ่อนแฮงเนาะว่าเนาะ แม่นครับ ครับผม มีแต่ดอกแกงแซ่บๆ ครับนี่ ผ่านมื้ออื่นก็สิเป็น ดอกใดที่บ่ขึ้นมันก็สิขึ้นเนาะ แม่นครับ ดอกใดที่ มีดอกน้อยที่เอาบ่ได้ก็มี ครับ ดอกใดมันสิบานแน่ก็สิเป็นปลายขาวแม่นบ่ แม่นครับ ปลายขาว แม่น ครับผม ครับผม นี่แหละครับ สำหรับคลิปนี้ บ่าวพุ่มกับบ่าวต้นขอฝากไว้เพียงส่ำนี้ครับผม ครับผม ขอบคุณทุกการกดไลค์ กดแชร์ กดติดตามเนาะ แม่นครับ ครับผม ครับผม สำหรับคลิปนี้สองบ่าวก็มีหยังหลายครับ นอกจากคำว่าขอบคุณครับ ขอบคุณทุกไลค์ ทุกแชร์ ทุกการติดตาม และทุกคอมเมนต์เด้อครับพี่น้อง คันบ่มีพี่น้องคือสิบ่มีสองบ่าวนำนี้ครับผม ครับ นี่ก็เป็นเห็ดงามๆ สิกะย้อนพี่น้องครับผม คอยซัพพอร์ตสองบ่าวมาโดยตลอดครับ สำหรับคลิปนี้สองบ่าวสิขอตัวลาไปก่อนครับ ไว้พ้อกันคลิปหน้าคลิปใหม่ เดี๋ยวมาลุ้นกันว่าสองบ่าวสิพาไปไสครับผม ครับผม ฮักหนังฮักละนานเด้อครับ อย่าลืมครับ กดกระดิ่งไว้นำครับ เพื่อจะได้รับการแจ้งเตือนใหม่ๆ จากสองบ่าวครับผม สำหรับคลิปนี้บ่าวต้นขอตัวลาไปก่อนครับ บ่าวต้นสวัสดีครับ ยังไงนี่ บ่าวภูมิสวัสดีครับ ไป ไปต่อกันช่วงบ่ายครับผม แม่นครับ นั่งเซามีแฮงกันจักบาทครับผม กินน้ำกินท่าก่อนครับ ครับผม